కృపాక్షేమము నీ శాశ్వత జీవము నా జీవిత కాలమంతయు నీవు దయచేయువాడవు. కృపాక్షేమము నీ శాశ్వత జీవము నా జీవిత కాలమంతయు నీవు దయచేయువాడవు. ప్రారంభించుకుంటున్నాం, ప్రార్థనతో ప్రారంభిస్తాం. ప్రేమల తండ్రి, మిక్కిలిగా ప్రేమించిన పరలోకని 89వ శ్రేష్టమైన నామమునకు స్తోత్రం చేయించున్నా. 5th డే బైబిల్ గీజు ప్రారంభించిండగా మీరే సహాయం దయచేసి నడిపించి బ్రో. బైబిల్ గీజు అంతట్లో కూడా మీరే సహాయం దయచేసి నడిపించమని ప్రారంభించును. 4th డే అంతట్లో కూడా మీరు సహాయం దయచేస్తున్నారు. 5th డేలో కూడా మీరు సహాయం దయచేసి నడిపించి బ్రో. రాస్తున్న వారికి కూడా మీ జ్ఞానము దయచే బ్రో. క్వశ్చన్స్ ఆన్సర్ ప్రిపేర్ చేయడంలో కూడా మీరు సహాయం దయచేస్తున్నారు. వారు కూడా మంచిగా రాయడం సహాయం దయచేసి నడిపించమని ప్రభా. అందరికీ కూడా ప్రయోజనకరంగా ఉంటూ సహాయం దయచేయమని ప్రార్థించి మా ప్రభు మా రక్షకుడైన యేసు నామమున ప్రార్థించి బతిమాలి వేడుకుంటున్నాం తండ్రి, ఆమేన్. 5th డే బైబిల్ క్విజ్ క్వశ్చన్లు చదువుతున్నాను. 21 క్వశ్చన్. నేలలో వేటికి డాష్ డాష్ ఉండవు, అవి మీకు హేయములు. ఆప్షన్ ఏ డెక్కలు రెక్కలు, ఆప్షన్ బి తోక పొలుసులు, ఆప్షన్ బి కాళ్ళు రెక్కలు, ఆప్షన్ డి రెక్కలు పొలుసులు. 22 క్వశ్చన్. దేవుడు ఏ పక్షులను మనకు హేయముగా ఎంచెను? ఆప్షన్ ఏ 20, ఆప్షన్ బి 21, ఆప్షన్ సి 24, ఆప్షన్ డి 38. 23 క్వశ్చన్. పురుగుల కళేబారములను ముట్టినవాడు ఎప్పటి వరకు అపవిత్రుడగును? ఆప్షన్ ఏ మధ్యాహ్నము, ఆప్షన్ బి సాయంత్రము, ఆప్షన్ సి 2 దినాలు, ఆప్షన్ డి 7 దినాలు. 24th క్వశ్చన్. బలిపీఠం మీద నిత్యము ఏమి ఉండవలెను? ఆప్షన్ ఏ అగ్ని, ఆప్షన్ బి మంట, ఆప్షన్ సి కట్టెలు, ఆప్షన్ డి ఏది కాదు. 25th క్వశ్చన్. రక్తము దేహమునకు డాష్. మహోన్నతమైన నీ ఉపకారమును తలంచుచు అనుక్షణము పరవశించనా, నీ కృపలోనే పరవశించనా. మహోన్నతమైన నీ ఉపకారమును తలంచుచు అనుక్షణము పరవశించనా, నీ కృపలోనే పరవశించనా.